리율린의 새로운 이중도어 자동차 냉장고에 대해 말씀드리겠습니다. 이 제품은 12V와 24V 전원을 지원하여 자동차와 가정에서 모두 사용할 수 있는 다용도 냉장고입니다. 특히 급속 냉동 기능이 있어 신선한 음식을 빠르게 보관할 수 있다는 점이 매력적입니다. 또한 화학물질이 포함되어 있지 않아 안심하고 사용할 수 있습니다. AC 전원으로 작동되며 디자인도 세련되어 차량 내부나 집에서도 잘 어울립니다. 이중 도어 설계로 편리하게 사용 가능하니 여행이나 캠핑 시 필수 아이템으로 추천드립니다. 전체적으로 실용성과 안전성을 겸비한 훌륭한 제품입니다.